ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ގާފަލިފް ވޮޑަމުލާ ކުއްޔަށް ދޫކުރުމުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން ޑޮލަރު އެމްއެމްޕީއާރްސީ ހިޔާނާތުގެ ފައިސާ ޖަމާކުރި އެސްއޯއެފް ކުންފުނިން ޔާމީންގެ އެކައުންޓަށް ޖަމާކުރުމުން އެ ފައިސާގެ އަސްލު އޮޅުވާލާ ލޯންޑާކުރި ކަމުގެ ކުށުގަ ހައިކޯޓުން ކުރި ހުކުމް ސްޕްރީމް ކޯޓުން ބާތިލްކުރި ޚަބަރު. މަނީ ލޯންޑްރިން މައްސަލާގަ ކުރި 5 އަހަރުގެ ޖަލު ހުކުމް މިއަދު ސްޕްރީމް ކޯޓުން ބާތިލްކޮށްފަ ވަނިކޮށް، ފުލުހުން އެދުމުގެ މަތިން 7 ދުވަހަށް ރައީސް އަބްދުﷲ ޔާމީންގެ ޕާސްޕޯޓު ހިފަހައްޓަން ކްރިމިނަލް ކޯޓުން އަމުރެއް ނެރުނު ޚަބަރުގެ އިތުރުން، ރާއްޖޭގަ އެހެން ދީންތައް ފެތުރުމަށް ގެންގުޅޭ އެކިއެކި މީޑިއަމްތައް ބްލޮކް ކުރުމަށް ކްރިމިނަލް ކޯޓުން އަމުރެއް ނެރުނު ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަށް 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާ ނެޓް. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ކާފް އަލިފް ވޮޑަމުލާ ކުއްޔަށް ދޫކުރުމުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން ޑޮލަރު އެމްއެމްޕީއާރްސީ ހިޔާނާތުގެ ފައިސާ ޖަމާކުރި އެސްއޯއެފް ކުންފުނިން ޔާމީންގެ އެކައުންޓަށް ޖަމާކުރުމުން އެ ފައިސާގެ އަސްލު އޮޅުވާލާ ލޯންޑާ ކުރިކަމުގެ ކުށުގަ ހައިކޯޓުން ކުރި ހުކުމް ސްޕްރީމް ކޯޓުން ބާތިލްކޮށްފި. ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރު، ފަނޑިޔާރު ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމްގެ އިތުރުން ފަނޑިޔާރު މަހާޒް އަލީ ހިމެނޭ ސްޕްރީމް ކޯޓުގެ އެ މައްސަލަ ބެއްލެވި ބެންޗުގެ ރިޔާސަތުގައި އިންނެވި ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުގެ ރައުޔުގަ ވިދާޅުވީ، ރައީސް ޔާމީންގެ މައްޗަށް މަނީ ލޯންޑަރިން މައްސަލާގަ ހުކުމް އިއްވިއިރު ތިން މަރުހަލާގަވެސް ކުށް ސާބިތުވާކަމަށް ނިންމި ފަހުން، ކުށް ސާބިތުވުމުގަ ވާހަކަ ދެއްކެވުނު 1 މިލިއަން ޑޮލަރަކީ ގާނޫނީ ގޮތުން ސައްހަ ޔާމީނަށް ލިބުނު ހައްގު ފައިސާއެއްކަން އެނގިގެން ގޮސްފަވާ ކަމަށް. ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު އިތުރަށް ވިދާޅުވީ، ރައީސް ޔާމީންގެ އެކައުންޓަށް ޖަމާވި 1 މިލިއަން ޑޮލަރަކީ ކޮންގޮތަކުން ޖަމާވި ފައިސާއެއްކަން ކަށަވަރު ނުވާ ކަމަށާ، އެ ފައިސާ ޖަމާވެފަވަނީ އެސްއޯއެފް ކިޔާ ކުންފުންޏަކުން ކަމަށް. އެ މައްސަލާގަ ކުރެވުނު ތަހުގީގުގަ އެ ކުންފުންޏާ ގުޅޭ ތަހުގީގެއް އެދެވޭ ގޮތުގަ ކޮށްފަ ނުވާ ކަމަށް ބެލެވޭ ކަމަށް. އޭގެ އިތުރުން ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު ވިދާޅުވީ، އެސްއޯއެފް ކުންފުންޏަކީ އެމްއެމްޕީއާރްސީގެ މައްސަލާގަ މަނީ ލޯންޑާ ކުރުމަށް ބޭނުންކުރި އެންމެ ވަރުހުރި އާލާތްކަމަށް ދައުލަތުން ބުނުމަށްފަހު، އެ ކުންފުނީގެ އިސް ފަރާތްތަކަށް ދައުވާ ނުކުރުމަށް ނިންމާފަވާ ކަމަށް ބުނުމުން ހައިރާންވާ ކަމަށް. އެސްއޯއެފް ކުންފުންޏަކީ ރައީސް ޔާމީން ދަންނަ ކުންފުންޏެއް ނޫންކަމަށް ވިދާޅުވެފަ އޮތްނަމަވެސް، އެ ކުންފުނިން ޖަމާކުރި ފައިސާ ހިމަނައިގެން އެމަނިކުފާނު ވަނީ އިންވެސްޓް ކޮށްފަކަމަށް ފަނޑިޔާރު ވިދާޅުވި. އިންވެސްޓް ކޮށްފަ ވަނީ އަދީބް ދިން ފައިސާއެއްކަމަށް ގަބޫލުކޮށްގެން ކަމަށް ރައީސް ޔާމީން ބުނި ނަމަވެސް، އެއީ އެ ފައިސާއިން ކަންކުރަންޖެހޭ ގޮތް ނޫންކަމަށް ކޯޓުން ބުނޭ. ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު ވިދާޅުވީ، އެ ފައިސާ ދައުލަތުގެ އިދާރާތަކުން ތަހުގީގު ކުރާކަން އެނގިހުރެ، އެ ފައިސާއިން އިންވެސްޓް ކުރުމަކީ ތަހުގީގު އިދާރާތަކުން ގާނޫނީ އިމުގެ ތެރެއިން ކުރާ ތަހުގީގުތަކަށާ ބަލާ ބެލުންތަކަށް ފަރުވާލެއް ނުބަހައްޓާ، ދައުލަތުގެ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް ގާނޫނު އަސާސީ މަތިކޮށްފަވާ ޒިންމާއަށް ބެލުމެއް ނެތި، ގާނޫނީ ވެރިކަން ކުރިއަށް ނެރުމުގެ ބަދަލުގަ އަމިއްލަ މަންފާ އިސްކުރުމުގެ އަމަލެއްގެ ގޮތުގަ ބެލެވޭ ކަމަށް. އެހެން ނަމަވެސް، ރައީސް ޔާމީންގެ އެކައުންޓަށް ޖަމާވެފަވާ 1 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ހަގީގަތް ބެލުމުގެ ފުރުސަތު އަދިވެސް އޮތްކަމަށް ދެކިވަޑައިގަންނަވާ ކަމަށާ، އަދި އެ ބެލުންތަކުން އެ ފައިސާއަކީ ދައުލަތަށް ލިބެންޖެހޭ ފައިސާއެއްކަމުގަ ވާނަމަ، އެ ފައިސާޔާ އެ ފައިސާ އިންވެސްޓް ކުރުމުން ލިބުނު ފައިދާޔާ، އެ ފައިދާ ހިމެނޭހެން ހޯދުމުގެ ހައްގު ދައުލަތަށް ލިބިގެން ވާކަމަށް ދެކެވޭ ކަމަށާ، ނަމަވެސް އެ ފައިސާ ހޯދުމުގަ އިސްތިއުނާފް ކުރެވުނު މައްސަލާގަ ކުށުގެ އަމަލާ ގުޅިގެން ގާނޫނު އަސާސީގެ 60 ވަނަ މާއްދާއިން ރައީސަށް ލިބިގެންވާ ހައްގަށް އުނިކަން ލިބޭ ހައްގަށް އުނިކަމެއް އައިސްގެން ނުވާނެ ކަމަށް. އެ މައްސަލާގަ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުގެ ރައުޔަށް ބެންޗުގަ ދެން ހިމެނޭ ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރާ އަދި ފަނޑިޔާރު ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމް ވަނީ ތާއީދު ކޮށްފަ. އެހެންކަމުން ސްޕްރީމް ކޯޓުން ވަނީ ރައީސް ޔާމީން މައްޗަށް ކްރިމިނަލް ކޯޓުން ކުރި ހުކުމް ބާތިލްކޮށްފަ. ގަޒިއްޔާ ތާއީދުކޮށް، ދިވެހިރާއްޖޭގެ ހައިކޯޓް ނިންމާފަ އެ ކޯޓުގެ ނަންބަރު 2019 HCA 637 ވަނަ ގަޒިއްޔާގެ ހުކުމް ބާތިލުކަމަށް ކަނޑައަޅާ، މި މައްސަލާގަ މީމް އަލިފް ކާމިނީ ހުޅަގެ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ އެކައުންޓަށް ޖަމާވެފަވާ 1 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ހަގީގަތް ހޯދާ، އެ ފައިސާއަކީ ދައުލަތަށް ލިބެންޖެހޭ ފައިސާއެއް ނަމަ، އެ ފައިސާ އިންވެސްޓްކޮށްގެން މަންފާ ލިބިފަވާނަމަ، އެ މަންފާއިން ހޯދުމުގެ ހައްގު ދައުލަތަށް ލިބިގެންވާ ކަމުގަ މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅާ ހުކުމްކޮށްފި. 5 އަހަރުގެ ޖަލު ހުކުމުން މިއަދު މިނިވަންވި ރައީސް ޔާމީން ފުރުން މަނާކޮށްފި. 7 ދުވަހުގެ މުއްދަތަކަށް ޔާމީން ގައުމުން ފުރުން މަނާކުރުމަށް ފުލުހުން އެދުނު އެދުމަކަށް އެ އަމުރު ނެރުނީ މިއަދު ކްރިމިނަލް ކޯޓުން. ފުލުހުން ބުނީ ޝަރީއަތުގަ ހުރި މައްސަލަތަކާ ގުޅިގެން، ފުލުހުން ބުނީ ޝަރީއަތުގަ ހުރި މައްސަލަތަކާ ގުޅިގެން ރައީސް ޔާމީން ރާއްޖެއިން ބޭރަށް ފުރުން މަނާކުރުމުގެ އަމުރަކަށް ފުލުހުން އެދުމާ ގުޅިގެން، އެ އަމުރު ކްރިމިނަލް ކޯޓުން ނެރެދިނީ މިއަދު ކަމަށް. ފުލުހުން އެގޮތަށް އެދިފަވަނީ ރައީސް ޔާމީންގެ މައްޗަށް ކޮށްފަވާ މަނީ ލޯންޑާ ކުރުމުގެ ދައުވާގަ 5 އަހަރަށް ޖަލަށް ލާން ހުކުމްކޮށްފަ ވަނިކޮށް، ސްޕްރީމް ކޯޓުން މިއަދު ޔާމީން މިނިވަންކުރުމާ ގުޅިގެން. ގާފް އަލިފް ވޮޑަމުލާ ކުއްޔަށް ދޫކުރުމުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން ޑޮލަރު އެމްއެމްޕީއާރްސީ ހިޔާނާތުގެ ފައިސާ ޖަމާކުރި އެސްއޯއެފް ކުންފުނިން ޔާމީންގެ އެކައުންޓަށް ޖަމާކުރުމުން، އެ ފައިސާގެ އަސްލު އޮޅުވާލާ ލޯންޑާ ކުރިކަމުގެ ކުށުގަ ހައިކޯޓުން ކުރި ހުކުމް ސްޕްރީމް ކޯޓުން މިއަދު ބާތިލްކޮށް، އެމަނިކުފާނު މިނިވަންކުރީ މިއަދުގެ ޝަރީއަތުގެ ބެންޗުގަ ހިމެނިވަޑައިގެންނެވި ތިން ފަނޑިޔާރުންގެ ނިންމުމުން. ރައީސް ޔާމީން މިނިވަންކުރުމާއެކު އެމަނިކުފާނުގެ ސަޕޯޓަރުން އަންނަނީ އެކަމާ އުފާ ފާޅުކުރަމުން. ޔާމީން ދިރިއުޅުއްވާ ގެކޮޅު ކައިރިއަށް އެއްވެ ސަޕޯޓަރުންގެ ޝުއޫރުތައް ވަނީ މިއަދު ހާމަކޮށްފަ. އަދި މީގެ އިތުރުން ޖަލުން މިނިވަންވުމުން ވެސް އެމަނިކުފާނަށް، މާފުކުރައްވާ. އަދި މީގެ އިތުރުން ޖަލުން މިނިވަންވުމުން ވެސް އެމަނިކުފާނަށް ސަރުކާރުންނާ އެމްއެންޑީއެފުން ސަލާމަތާ ރައްކާތެރިކަން ދީފަ ނުވާތީ، ބައެއް އާއްމުން އަންނަނީ އެކަމާ ކަންބޮޑުވުން ފާޅުކުރަމުން. ގާފް އަލިފް ވޮޑަމުލާ ކުއްޔަށް ދޫކުރުމުގަ ދައުލަތަށް ލިބެންޖެހޭ 1 މިލިއަން ޑޮލަރު އެމްއެމްޕީއާރްސީ ޚިޔާނާތުގެ ފައިސާ ޖަމާކުރި އެސްއޯއެފް ކުންފުނިން ޔާމީންގެ އެކައުންޓަށް ޖަމާކުރުމުން އެ ފައިސާގެ އަސްލު އޮޅުވާލާ ލޯންޑާ ކުރި ކަމުގެ ކުށުގަ ހައިކޯޓުން ކުރި ހުކުމް ސްޕްރީމް ކޯޓުން މިއަދު ބާތިލް ކުރުމާއެކު ޕީޕީއެމް އަދި ޔާމީންގެ ސަޕޯޓަރުން އުފަލުން ރޮއްވާލާފި. ރައީސް ޔާމީންގެ މައްޗަށް މަނީ ލޯންޑަރިންގެ މައްސަލާގަ ހުކުމް އިއްވިއިރު ދެ މަރުހަލާގަވެސް ކުށް ސާބިތުވާ ކަމަށް ނިންމި ފަހުން، ކުށް ސާބިތުވުމުގަ ވާހަކަ ދެކެވުނު 1 މިލިއަން ޑޮލަރަކީ ގާނޫނީ ގޮތުން ސައްހަ ޔާމީނަށް ލިބުނު ހައްގު ފައިސާއެއްކަން އެނގިގެން ގޮސްފަވާ ކަމަށް ބެންޗުގަ ބައިވެރިވަޑައިގެންނެވި ތިން ފަނޑިޔާރުން ވެސް ވަނީ ވިދާޅުވެފަ. މިއަދުގެ ފެށުން ފެށުނީއްސުރެ ޔާމީންގެ ސަޕޯޓަރުންނާ ގިނަ އަދަދެއްގެ ބަޔަކު ތިބީ ޝަރީއަތް ނިމެންދެން އިންތިޒާރުކޮށްގެން. ޝަރީއަތް ނިމިގެން ދިޔައީ ޔާމީންގެ ކޮޅަށްކަން ކޯޓުން އެނގުމާއެކު، ޗެނަލް 13އިން ވެސް ވަނީ އެކަމުގެ އުފަލުގަ ކީރިތި ގުރުއާން ވެސް ޖަހާފަ. ސޯޝަލް މީޑިއާގަ ސަޕޯޓަރުންނާ އެމަނިކުފާނު ދެކެ ލޯބިވާ އެތައް ބަޔަކު އުފާ ފާޅުކުރަމުން އަންނައިރު، މިވަގުތު ޔާމީންގެ ގެކޮޅު ކައިރިއަށްވެސް ސަޕޯޓަރުން އެއްވެ ވަނީ އުފާ ފާޅުކޮށްފަ. އެ ގޭ ދޮށުގަ އެމަނިކުފާނަށް މަރުހަބާ ދަންނަވަން އިސްތިޤްބާލަށް ސަޕޯޓަރުން ތިއްބެވިއިރު، ގެކޮޅު ކުރިމައްޗަށް ވާގޮތަށް ރަތް ދޫލައެއް އަޅާ، ފިނިފެންމަލުގެ ފިޔަވެސް އޭގެ މައްޗަށް އަޅާފަވޭ. ސަޕޯޓަރުންގެ ލޯތައް އުފާވެރިކަމުގެ ކަރުނައިން ތެއްމާލާފަވާއިރު، ބައެއް ސަޕޯޓަރުންނަށް އުފަލުން ގޮސް ހިތަށް ކުރި އަސަރުން ބުނާނެ އެއްޗެއް ނޭނގި ވާހަކަ ދައްކަން ދަތިވެފަވާކަމަށް ހަބަރުތައް ލިބޭ. މާލޭގެ މަގުތައްވެސް ހަލަބޮލިވެފަވާއިރު، އުފަލުން ތިބީ މާލޭގަ ދިރިއުޅޭ ޔާމީންގެ ސަޕޯޓަރުން އެކަންޏެއް ނޫން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ޕީޕީއެމް މެމްބަރުންގެ މޫނުމަތިން ފެންނަނީ ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ކުލަވަރު. އެމަނިކުފާނު ކޮޅަށް ޝަރީއަތް ނިމުމާއެކު، ސިޔާސީ އިސް ފަރާތްތަކުންނާ މަޖިލިސް މެމްބަރުން ވެސް އަންނަނީ ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކުގަ ޔާމީނަށް މަރުހަބާ ދަންނަވާ ގައުމަށް ނަސްރު ލިބުނީ ކަމަށް ވިދާޅުވެ ވާހަކަ ދައްކަވަމުން. ހެއްކާ ބެހޭ ބިލާ ގުޅިގެން މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން ހޯދި ހޯދުންތަކާ ދިރާސާގެ އަލީގަ އެކުލަވާލާފަވާ ނޫސްވެރިންގެ މަސްދަރު ހާމަކުރުމާ ގުޅޭގޮތުން ހޯދިފަވާ ހޯދުންތައް ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވައިފި. އެ އެސެސްމަންޓަކީ ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފަވާ ހެއްކާ ބެހޭ ބިލުގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 28 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދީފަވާ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ހައްގަށް އުނިކަން ލިބިދޭފަދަ މާއްދާއެއް ހިމަނާފަވާތީ، އެ ކައުންސިލުން އިސްނަގައިގެން ކުރެވުނު ދިރާސާއެއްކަމަށް މީޑިއާ ކައުންސިލުން ބުނޭ. އެގޮތުން އެ ބިލްގެ 136 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ނޫސްވެރިންގެ މަސްދަރު ޝަރީއަތަށް ހާމަކުރުމަށް ފަނޑިޔާރުންނަށް މަޖުބޫރު ކުރެވިދާނެ ދެ ހާލަތެއް އިސްތިސްނާ ހާލަތުގެ ގޮތުގަ ހިމަނާފަވުމަކީ، ގާނޫނު އަސާސީން ލިބިދީފަވާ ނޫސްވެރިޔާގެ މަސްދަރު ހިމާޔަތްކުރުމުގެ ހައްގު ނިގުޅައިގަނެވޭނެ ކަމެއްގެ ގޮތުގައްޔާ، ބައިނަލްއަގުވާމީ މުއާހަދާތަކުން ވެސް ފުށުއަރާ ކަމެއްގެ ގޮތުގަ އެ ކައުންސިލްގެ އެސެސްމަންޓުން ހާމަވެފަވޭ. މީގެ އިތުރުން ކަމާ ގުޅުންހުރި ދިވެހިރާއްޖޭގެ ސްޕްރީމް ކޯޓުގެ ކުރީގެ ދުސްތޫރީ ނިންމުމަކުން ވެސް ހޯދިފަވަނީ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް ހުރަސްއެޅޭނެ ފަދަ ގޮތަކަށް ގާނޫނެއްގަ ހިމަނާ މާއްދާތަކަކީ ގާނޫނު އަސާސީގަ ބަޔާންކުރާ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ރޫހާ ހިލާފު މާއްދާތަކެއްކަމާ، އެފަދަ މާއްދާއެއް މަނާކުރަންވާނީ އެ ހައްގަށް އުނިކަން ނުލިބޭނެ ގޮތެއްގެ މަތިން ކަމަށް އެ ކައުންސިލުން ބުނޭ. އެ ބިލު ފާސްވެގެން އަންނައިރު އެ މާއްދާ ބިލުން އުނިކުރުމަށް ހުށަހަޅާ، އެ ކައުންސިލްގެ އަށް ރެކޮމެންޑޭޝަންއެއް މިހާރު ވަނީ ރައްޔިތުންގެ މަޖިލީހާ ހިއްސާކޮށްފަ. ނޫސްވެރިންގެ މަސްދަރު ހާމަކުރުމާ ގުޅޭގޮތުން ހޯދިފަވާ ހޯދުންތައް އެ ކައުންސިލްގެ ވެބްސައިޓްގަ މިހާރު ވަނީ ޝާއިޢުކޮށްފަ. ދިވެހިރާއްޖެއާ އިންޑިއާއާ ދެމެދު ވެފަވާ އެއްބަސްވުންތަކުގަ ގައުމުގެ ސަލާމަތާ ކަރާމާތަށް އެއްވެސް ނުރައްކަލެއް ނެތްކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފި. ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މި ރިޕޯޓް ފާސްކޮށްފަވަނީ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި 53 މެމްބަރުންގެ ވޯޓުން. ރިޕޯޓް ފާސްކުރަން ނުފެންނަ ކަމަށް ވޯޓު ދީފަވަނީ ހަ މެމްބަރުން. 59 މެމްބަރުން ބައިވެރިވެވަޑައިގެންނެވި ވޯޓުގަ ރިޕޯޓް ފާސްކުރަން ނުފެންނަ ކަމަށް ވޯޓު ދެއްވީ އިދިކޮޅު ޕީޕީއެމްއާ ޕީއެންސީގެ މެމްބަރުން އެކަނި. މި މައްސަލާގަ ކޮމިޓީން މި މައްސަލާގަ ކޮމިޓީން ނިންމާ ހުށައެޅި ރިޕޯޓަށް އިދިކޮޅު މެމްބަރުން ވަނީ ތިން އިސްލާހެއް ހުށައަޅުއްވާފަ. މި އިސްލާހުތައް ހުށައެޅުއްވީ މެމްބަރު އާދަމް ޝަރީފް. މެމްބަރު ހުށައަޅުއްވާފަވާ އިސްލާހުތަކުގެ ތެރޭގަ Action Plan for Defence Cooperation between Maldives and Indiaއަކީ 2016 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ، މާފުކުރައްވާ، ރައީސުލްޖުމްހޫރިއްޔާ އިންޑިއާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅެއްގަ އެކުލަވާލި އެކްޝަން ޕްލޭނެއް ކަމަށް ހިމެނުމާ، އުތުރު ތިލަފަޅުގެ މަސައްކަތްތަކާ އެތަނުގެ ފެސިލިޓީތައް ގާއިމްކުރުމާ ބެލެހެއްޓުމުގެ ކަންކަން ވިލަރެސްކުރުމަށް ދިވެހި ސިފައިންނާ އިންޑިއާއިން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަވާ ހައި ކޮމިޝަނަރާ އިންޑިއާގެ އެހެން ފަރާތްތައް ހިމެނޭ ގޮތުން ޖޮއިންޓް ކޮމިޓީއެއް އުފައްދާ އެ ކޮމިޓީން އުތުރު ތިލަފަޅުގެ މަސައްކަތް ކުރުމަށް އެއްބަސްވެފަވާ ކަމަށް ހިމެނުމާ، އުތުރު ތިލަފަޅަކީ ދިވެހި އަސްކަރިއްޔާގެ ބޭނުން ތަރައްގީކުރާ، މާފުކުރައްވާ، އުތުރު ތިލަފަޅަކީ ދިވެހި އަސްކަރިއްޔާގެ ބޭނުމަށް ތަރައްގީކުރާ މަރުކަޒަކަށް ވެފަ، މި އެއްބަސްވުމަކީ ގައުމީ ދިފާއީ ސަލާމަތާ ގުޅުންހުރި އެއްބަސްވުމަކަށް ވާއިރު، އެއްބަސްވުމުގަ ދިވެހި ސަރުކާރުން ސޮއިކުރުމުގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހަށް ނުވަތަ ގާނޫނު އަސާސީގެ 241 ވަނަ މާއްދާގެ ދަށުން އުފައްދާފަވާ ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް މި އެއްބަސްވުން ހިއްސާކުރަން ޖެހޭ ގޮތަށް. މީގެ އިތުރުން މި އެއްބަސްވުމުގެ ދަށުން ޑޯނިއާ މަތިންދާ ބޯޓާއެކު ހަރަކާތްތެރިވާ އިންޑިއާ ސިފައިންގެ ކެއުމާ ތިބުމާ އަދި އެހެނިހެން ހަރަދުތައް ހަމަޖައްސަމުންދާނީ އިންޑިއާގެ ސަރުކާރުން ކަމަށާ ރާއްޖޭގެ ކަނޑުގެ ޗާޓުތައް ވިއްކޭނީ ހަމައެކަނި އިންޑިއާއިން ކަމަށާ ދިވެހި ކަނޑުތަކުގެ ޗާޓު ދިވެހި ރާއްޖެއިން ނުވިއްކޭނެ ކަމަށް އެއްބަސްވެފަވާ ކަމަށް ހިމެނުމާ ރާއްޖޭގެ ކަނޑުގެ ޗާޓުތައް ވިއްކޭނީ ހަމައެކަނި އިންޑިއާއަށް ކަމަށާ އެ ފުރުސަތު ރާއްޖެއަށް ލިބިފަ ނުވާތީއާ ޗާޓުތައް ވިއްކާގެން ރޯޔަލްޓީ ގޮތުގަ ދިވެހި ރާއްޖެއަށް ލިބެނީ 25% ކަމަށް އެއްބަސްވެފަވާތީ، މި އެއްބަސްވުމުގަ ރާއްޖޭގެ މަސްލަހަތު ރައްކާތެރި ކުރެވިފަ ނުވާ ކަމަށް ހިމެނުމަށްވެސް ހުށައަޅާފަވޭ. އެހެންނަމަވެސް މި އިސްލާހުތައް ފާސްނުވެ، މަޖިލީހުން ވަނީ ބޭރުކޮށްލާފަ. މި އިސްލާހުތަކަށް ޖަލްސާގަ ވަނީ ވަކިވަކިން ވޯޓަށް އަހާފަ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތައް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާނު، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. އެންމެނަށް މީޑިއާ ނެޓް. ސަބްސްކްރައިބް ކޮށްލައިގެން އަގުހުރި އިނާމުތަކެއް. ވޯންޓް އިޓް އޯލް ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލުމުން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް އައިފޯން 13 އެއް. ފެމިލީ ޕެކޭޖަށް ސަބްސްކްރައިބް ކޮށްލައިގެން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް 55 އިންޗީގެ އެންޑްރޮއިޑް ޓީވީއެއް. ދެ މަހަށް އެއްކޮށް ބިލް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ މަހަކު ނަސީބުވެރި ފަރާތަކަށް ރިސޯޓް ދަތުރެއް. އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. ހުރިހާ އެންމެނަށް ހަދިޔާ! ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް މީޑިއާ ނެޓްގެ ޕެކޭޖަށް ސަބްސްކްރައިބް ކުރައްވާ. އަދި އެމްއެސް މީޑިއާ ނެޓް އެޕަށް ރެޖިސްޓަރ ކުރައްވާ. އެންމެނަށް މީޑިއާނެޓް. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، ރާއްޖޭގެ އެހެން ދީންތައް ފެތުރުމަށް ގެންގުޅޭ އެކިއެކި މީޑިއަމްތައް ބްލޮކް ކުރުމަށް ކްރިމިނަލް ކޯޓުން އަމުރެއް ނެރެފި. މިއީ އިންޓަނެޓްގެ ޒަރީއާއިން އެހެން ދީންތައް ފެތުރުމަށް ބޭނުންކުރާ ވަސީލަތްތައް. ފުލުހުން ބުނީ އެފަދަ އަމުރެއް ކްރިމިނަލް ކޯޓުން ނެރެނީ، މާފުކުރައްވާ، ފުލުހުން ބުނީ އެފަދަ އަމުރެއް ކްރިމިނަލް ކޯޓުން ނެރުނީ ރާއްޖޭގަ އިސްލާމް ދީން ފިޔަވާ އެހެން ދީންތައް ފެތުރުމަށް ދިވެހިންނަށް އަމާޒުކޮށްގެން ހިންގާ ވެބްސައިޓްތަކާ، ސޯޝަލް މީޑިއާ ޕޭޖްތަކާ، ޔޫޓިއުބް ޗެނަލްތަކާ، އެޕްލިކޭޝަންތަކުގެ މައްސަލަ ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ހިދުމަތުން ތަހުގީގުކޮށް، އެ ކޯޓަށް ހުށައެޅުމުން ކަމަށް. އަދި ދިވެހިރާއްޖޭގެ ކްރިމިނަލް ކޯޓަށް ހުށައެޅުމުން، ދިވެހިރާއްޖޭގެ އިންޓަނެޓްގެ ހިދުމަތް ލިބޭ ސަރަހައްދުތަކުން އެފަދަ އޮންލައިން މީޑިއަމްތަކަށް ނުވަދެވޭ ގޮތަށް ބްލޮކް ކުރުމުގެ އަމުރެއް ވަނީ ނެރެފަ. މި ފަހަކުން ރާއްޖޭގެ ސްކޫލްތަކުގަ ދީނާ ހިލާފް ވާހަކަތަކާ ކުދިން އިސްލާމް ދީނާ ދުރުކުރުމަށް އެކި ފިލާވަޅުތައް ނަގައިގެން މަސައްކަތްކުރާ މައްސަލަތައް އަންނަނީ ފެންމަތިވަމުން. ދަރިވަރުންގެ މެދުގަ ދީނީ ގޮތުން ހަރުކަށި ފިކުރު ހުއްޓުވުމަށް އަޅާ ފިޔަވަޅެއްގެ ގޮތުން، އިސްލާމް މާއްދާ ކިޔަވައިދޭން ބޭރުގެ ޓީޗަރުން ގެނައުމަށް އެޑިއުކޭޝަން މިނިސްޓްރީއާއެކު އެމްޑީޕީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް މޭ 6 ވަނަ ދުވަހު ދިން ޓެރަރިސްޓް ހަމަލާގެ ތަހުގީގުތައް ދާގޮތް އެންމެ ގާތުން ބެލުމަށް އެ މަޖިލީހުން ކަނޑައަޅާފަވާ މޭ 6 ކޮމިޓީއިން މަޝްވަރާ ކުރައްވާފަވާތީ އެކަމާ ގުޅިގެން ވެސް މިނިސްޓްރީއަށް ފާޑު ކިޔުންތައް ވަނީ އަމާޒުވެފަ. އެ ފާޑު ކިޔުންތައް އަމާޒުވުމުން އޭރު މިނިސްޓްރީން ބުނީ، އެފަދަ މަޝްވަރާއެއް ކުރެވުނު ނަމަވެސް އެފަދަ ވިސްނުމެއް ނުގެންގުޅުއްވާ ކަމަށް. ފުލުހުން ވަނީ ގާނޫނު ނެގެހެއްޓުން ނަގާލާފަ ކަމަށް ވިދާޅުވެ، ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ވަކީލުންގެ ޓީމުގަ ހިމެނިވަޑައިގަންނަވާ ކުރީގެ ނާއިބް ރައީސް މުހައްމަދު ޖަމީލް އަޙްމަދު ފުލުހުންނަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެއްޖެ. މިއަދު އޮތް ރައީސް ޔާމީންގެ ޝަރީއަތުގަ ރައީސް ޔާމީން މިނިވަންވުމާ ގުޅިގެން ވަކީލުންގެ ޓީމުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޖަމީލް ވިދާޅުވީ، ކޯލިޝަން ސަރުކާރުން އެދިފަވާ ގޮތަށް މަސައްކަތްކޮށްފަވާ ކަމަށާ، އެފަދަ ތަހުގީގެއް ރައީސް ޔާމީންގެ މައްސަލައިގެ ތެރެއިން ފެނިގެން ގޮސްފަ ނުވާ ކަމަށް. އެ ތަހުގީގުކޮށްފަވަނީ ގާނޫނުން ދިވެހި ކޮންމެ ރައްޔިތަކަށް ލިބިފަވާ ރައްކާތެރިކަން އެއްފަރާތްކޮށް، ރައީސް ޔާމީނަށް އަމާޒުކޮށް ޑިޒައިންކޮށްގެން ކަމަށް. ޖަމީލް ވިދާޅުވީ، ތަހުގީގު ހިންގާފަވަނީ ތުހުމަތުވެފަވާ މައްސަލާގަ އެ ތުހުމަތު ކުރެވިފަވާ އެހެން މީހުންނަށް ތަހުގީގު ނުހިނގާ ކަމަށް. އަދި ހެކިވެރިންނާ އެއްކޮށް އެއްބަސްވުންތައް ހަދާފަވާކަން އެނގެން އެބަހުރި ކަމަށާ، މުޅި މައްސަލާގެ ފެކްޓްސްތައް އަމިއްލައަށް ތަރުޖަމާކޮށްފަވާ ކަމަށާ، ދޮގު މައުލޫމާތުތައް ކޯޓުތަކަށް ފޯރުކޮށްދީފަވާ ކަމަށްވެސް ޖަމީލް ވިދާޅުވި. ޖަމީލް އިތުރަށް ވިދާޅުވީ، ރައީސް ޔާމީން އެ މައްސަލައިން ސަލާމަތްވުމަށް ބޭނުންވާ މުހިއްމު ލިޔެކިޔުންތައް ސަރުކާރުގެ އިދާރާތަކުން ފޯރުކޮށްދީފަ ނުވާ ކަމަށް. އެގޮތުން ރައީސް އޮފީހުގެ އެމަނިކުފާނުގެ އެޕޮއިންޓްމަންޓްތަކާ ބެހޭ ލޮގު ފޯރުކޮށްދީފަ ނުވާކަން ފާހަގަކުރެއްވި. އަދި ޕްރޮސިކިއުޝަނުން މި މައްސަލަ ކުރިއަށް ގެންދިއުމުގަ ކަނޑައެޅިގެން ދޮގު ހަދާ އޮޅުވާލާފަވާ ކަމަށްވެސް ވިދާޅުވި. މީގެ އިތުރުން ޖަމީލް ވިދާޅުވީ، މަނީ ލޯންޑަރިންގެ ގާނޫނުން ވެސް އެނގި ތިބެ އެ ގާނޫނުގެ މުޅި މަފްހޫމް އޮޅުވާލާފަވާ ކަމަށް. އަދި ގާނޫނު އަސާސީގެ 17 ވަނަ މާއްދާއާ 20 ވަނަ މާއްދާއާ ހިލާފަށް ޒާތީ ތަޢައްޞުބްގެ ތެރެއިން ރައީސް ޔާމީނަށް ދައުވާ އުފުލާފަވާ ކަމަށް. އޭގެ ހެއްކެއްގެ ގޮތުން މި ސަރުކާރުގަ ހިމެނޭ ވަރަށް ގިނަ ފަރާތްތަކަށް އެއްބާވަތެއްގެ ތުހުމަތު ކުރެވިފަވާއިރުވެސް ދައުވާ އުފުލާފަ ނުވާކަމުގަ ޖަމީލް ވިދާޅުވި. ތައުލީމީ ދާއިރާގެ ޓީޗަރުންނަށް ކުރިމަތިވެފަވާ މައްސަލަތައް ދިރާސާ ކުރެއްވުމަށްޓަކާ އެކުލަވާލާފަވާ ރިސާޗް ގްރޫޕުން ކުރިޔަށްގެންދާ ދިރާސާގެ ސަބަބުން ތައުލީމީ ދާއިރާގަ މިހާރު ހުރި މައްސަލަތައް ދެނެގަނެ، އެ ދާއިރާޔަށް މީހުން ޝައުގުވެރިކަން ކުޑަވާ ސަބަބުތައް ހޯދޭނެ ކަމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވެއްޖެ. ތައުލީމީ ދާއިރާގެ ޓީޗަރުންނަށް ކުރިމަތިވެފަވާ މައްސަލަތައް ދިރާސާ ކުރެއްވުމަށްޓަކާ އެކުލަވާލާފަވާ ރިސާޗް ގްރޫޕާ ރައީސް ސޯލިހު ވަނީ ބައްދަލު ކުރައްވާ، އެ ދިރާސާގެ މަސައްކަތް ކުރިއަށްދާ ގޮތުގެ މައުލޫމާތު އޮޅުންފިލުއްވާފަ. މީގެ އިތުރުން މިކަމަކީ ސްކޫލްތަކުގަ ދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމަށާ، ޓީޗަރުންގެ ގާބިލްކަން އިތުރުކުރުމަށާ، ޓީޗަރުންގެ މުސާރަޔަށް ހެޔޮ ބަދަލެއް ގެނައުމަށް ކުރާ މަސައްކަތްތަކަށާ، އަދި ސްކޫލްތަކުގެ ތެރެއަށް ވަންނަމުންދާ ސްކޫލްގެ މާހައުލާ ނުގުޅޭ ފިކުރުތަކާ ކަންކަމަށް ފިޔަވަޅުތައް އެޅުމަށްވެސް އެހީތެރިވެދޭނެ މުހިއްމު މަސައްކަތެއްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި ރައީސް ވަނީ ތައުލީމީ ދާއިރާގެ ޓީޗަރުންނަށް ކުރިމަތިވެފަވާ މައްސަލަތައް ދިރާސާކުރެއްވުމަށްޓަކާ އެކުލަވާލައްވާފަވާ މި ގްރޫޕުން ފުރިހަމަ ދިރާސާއެއް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނަށް އެބައޮތްކަމުގަ ވިދާޅުވެފަ. ހަ ބޭފުޅުންގެ މައްޗަށް އެކުލެވޭ މި ގްރޫޕްގަ ތައުލީމީ ދާއިރާޔާ ގުޅޭ އެކި ރޮނގުތަކުން ހާއްސަ ތަޖްރިބާކާރު ބޭފުޅުން ހިމެނޭ. މި ގްރޫޕުން ކުރިއަށްގެންދާ މި ދިރާސާގެ ކުރިއެރުންތައް ރައީސުލްޖުމްހޫރިއްޔާއާ ހިއްސާކުރައްވަމުން، މިހާރު ދިރާސާގެ ޕްރޮޕޯސަލް އެޕްރޫވްކޮށް މައުލޫމާތާ ޑޭޓާ އެއްކުރުމުގެ މަސައްކަތް ފަށާފަވާކަމަށް މި ގްރޫޕްގެ ބޭފުޅުން ފާހަގަކުރެއްވި. އެގޮތުން ދިރާސާގެ ސާމްޕަލް ކަނޑައަޅާ، ފޯކަސް ގްރޫޕްތަކުގެ އިންޓަވިއުތައް ވެސް މިހާރު ކުރިއަށްގެންދާ ކަމަށާ، އަދި ޓީޗަރުންގެ ސާވޭ ކަރުދާސްތައް ވެސް ފޮނުވަން ތައްޔާރުވަމުން ދާ ކަމުގަ ވެސް ރިސާޗް ގްރޫޕުން ފާހަގަކުރެއްވި. ރައީސް އޮފީހުގަ ބޭއްވެވި މި ބައްދަލުކުރެއްވުމުގަ ރައީސްގެ އަރިހުގަ ނާއިބް ރައީސް ފައިސަލް ނަސީމާ، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު އަލީއާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސްޕެޝަލް އެޑްވައިޒާ އޮން ސޯޝަލް ޕޮލިސީ ޑޮކްޓަރ މުސްތަފާ ލުތުފީ ބައިވެރިވަޑައިގެންނެވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ވަނީ މި ދިރާސާގެ މުހިއްމުކަން ފާހަގަކުރައްވާ، މި ދިރާސާގެ މައިގަނޑު މަގްސަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަމުގެ އިތުރުން، ސްކޫލްތަކުގަ އަދި ތައުލީމީ ދާއިރާތަކުގަ ހުރި ރަނގަޅުކުރަންޖެހޭ މުހިއްމު އެތައް ކަންތައްތަކެއް ފެނިގެންދާނެކަން ފާހަގަކުރައްވާފަ. 2019 ވަނަ އަހަރުގެ މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބޭއްވި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ، އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބޭއްވި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ ހުރި މައްސަލަތަކާމެދު އިލްމީ ދިރާސާތަކެއް ހަދަން ޖެހޭކަން ފާހަގަކުރައްވާފަ. ދޮންގޮއްޔެ ބްރޭންޑްގެ ކާބޯތަކެތި އުފައްދަމުން އަންނަ ތަނަކީ ވަރަށް ނުތާހިރު ތަނެއް ކަމަށާ، އެ ތަނުން އުފައްދާ އެއްޗެހި ބޭނުން ނުކުރުމަށް މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީއިން މިއަދު އަންގައިފި. އެމްއެފްޑީއޭއިން އާއްމުކުރި ބަޔާނެއްގަ ބުނީ އެ ބްރޭންޑްގެ ތަކެތި އުފައްދަމުން އަންނަ ތަނާ ގުޅިގެން ލިބުނު ޝަކުވާޔަކާއެކު، އެ ބްރޭންޑްގެ ކާބޯތަކެތި އުފައްދަމުން އަންނަ ތަން އިންސްޕެކްޓް ކޮށްފަ ވާ ކަމަށް. އެ އިންސްޕެކްޝަންގަ ތަނުގެ ސާފުތާހިރުކަން ވަރަށް ދަށްކަން ވަނީ ފާހަގަކުރެވިފަ. ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީން ބުނީ އެހާ ނުތާހިރުކޮށް ބަހައްޓައިގެން އެތަނުން އުފައްދާ އަދި ބަންދުކުރާ ތަކެތި ބޭނުންކުރުމުގެ ސަބަބުން އާއްމު ސިއްހަތަށް ނޭދެވޭ އަސަރު ކުރާނެ ކަމަށާ ކާބޯތަކެތީގެ ޒަރީއާއިން ބައްޔެއް ފެތުރޭ ފަދަ ނުރައްކާތެރި ހާލަތެއް މެދުވެރިވުމުގެ ފުރުސަތުވެސް އެބައޮތް ކަމަށް. އެހެންކަމުން މިހާތަނަށް ބާޒާރަށް ނެރެފަހުރި އެ ބްރޭންޑްގެ އުފެއްދުންތައް ވިއްކުން މަނާކޮށް، އެމްއެފްޑީއޭއިން އަންގާފަވަނީ އެތަކެތި ބޭނުން ނުކުރުމަށް. މަދަނީ އިޖްރާއަތުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފި. ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް މި ބިލު ހުށަހެޅުއްވީ ކެލާ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝަރީފް. މަދަނީ އިޖްރާއަތުގެ ބިލު ފާސްކޮށްފަވަނީ ވޯޓުގަ ބައިވެރިވަޑައިގެންނެވި 53 މެމްބަރުންގެ އިއްތިފާގުންކަން ފާހަގަކޮށްލެވޭ. އެ ބިލަކީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ މަޖިލީހަށް ހުށަހެޅި ބިލެއް. އަދި އެ ބިލުގެ އިބްތިދާއީ ބަހުސްގެ މަރުހަލާ ނިމި، ރައްޔިތުންގެ މަޖިލީހަށް ބިލު ބަލައިގަނެ، މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވީ މިދިޔަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 12 ވަނަ ދުވަހު. ކޮމިޓީ ރިޕޯޓަށް މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އަދި ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު އިމްތިޔާޒް ފަހުމީ ވަނީ 17 އެޑިޓޯރިއަލް އިސްލާހެއް ހުށަހަޅުއްވާފަވާއިރު، މި އިސްލާހުތަކަށް މަޖިލީހުގަ ވަނީ ވަކިވަކިން ވޯޓަށް އަހާފަ. މި ބިލަކީ ގާތްގަނޑަކަށް 301ހާ ސަފްހާގެ ބިލެއްކަމުން، ކޮމިޓީން ބިލް ދިރާސާކުރެއްވުމުގެ މަސައްކަތަށް، މާފުކުރައްވާ، މަސައްކަތަށް ހުރަހަކަށް ނުވާނެ އުސޫލުން މަސައްކަތް ގެންދިއުމުގެ ބޭނުމުގަ އެ އޮފީހުން އެ ބިލު މުރާޖާކުރުމުގެ މަސައްކަތް ފުރަތަމަ ފެށީ، ބިލުގެ އެކިއެކި ބައިތައް ވަކިވަކިން މުރާޖާކޮށް، އެ ވަކިވަކި ބައިތަކަށް ގެންނަންޖެހޭ އިސްލާހެއްވާނަމަ، އެ ބައިތައް އިސްލާހުކުރުމަށްފަހު ކޮމިޓީއާ ހިއްސާކުރަމުންދާ ގޮތަށް، ކޮމިޓީއާ ގުޅިގެން ކުރިއަށްގެންދާ މަސައްކަތެއްގެ ގޮތުގަ ކަމަށް ކުރިން އޭޖީ އޮފީހުން ބުނެފަވޭ. ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިރޭގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. ތަފްސީލް ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. މި ޕްރޮމޯޝަނަކީ ލެކިއުޓުން ނޮވެމްބަރ މަހަށް ހާއްސަކޮށްލަން ބާއްވާ ޕްރޮމޯޝަނެއް، ފްލިޕް އެންޑް ވިން އަ ފްރީ ޕަރފިއުމްގެ ނަމުގަ. ދެން މި ޕަރފިއުމްގެ ކަސްޓަމަރުންނަށް ބައިވެރިވެވޭނީ 1500ން ވުރެ މަތީ ކޮންމެ ވިޔަފާރިއަކަށް. ދެން މީގަ މި ބައިވެރިވެވެނީ 1500ން 10 ކާޑްސް. ދެން 2000ން މަތިން މި އިންނަނީ އެއިޓް ކާޑްސް. ދެން 2500ން މަތިން މި އިންނަނީ ސިކްސް ކާޑްސް. އެއިން ކޮންމެސް އެއް ކާޑެއް ފްލިޕް ކޮށްލައިގެން ދެން ނަސީބު އޭގެން އަޖުމަ ކޮށްލެވޭނެ ކަސްޓަމަރުންނަށް. މި ފުރުސަތު ލެކިއުޓުން ވަނީ ނޮވެމްބަރ މަހުގެ ނިޔަލަށް ހުޅުވާލާފަ. ދެން މިހާރު ކޮންމެ ދުވާލެއްގެ މައްޗަށް ހަމަ ކަސްޓަމަރސް ގާތްގަނޑަކަށް ސެވަން ވަރަކަށް މީހުން ހަމަ ގެންދޭ ޕަރފިއުމް ހަމަ ވިން ވެގެން. އިތުރުން އަދި މިކޮޅުން ހަމަ އެކި ލެވެލްތަކުގެ ވިޔަފާރިކޮށްގެން މިކޮޅުން އަގުހުރި ހަދިޔާ ކަސްޓަމަރުންނަށް ދޭ ވާހަކަ އަދި ބުނެލަން ބޭނުންވޭ. ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމް. އެކި ސައިޒުގެ ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް، ވެލްވްސް އާ ސްޕެއާސް، ފެން މީޓަރު، އެކި ބްރޭންޑްތަކުގެ މެމްބްރޭން، މީގެ އިތުރުން އެކި ބޭނުންތަކުގެ ފެން ތަހުލީލު ކުރުމުގެ ހިދުމަތްވެސް ލިބިލައްވާނެ. އަދި މިނޫންވެސް ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެއްތާކުން. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް.